আসসালামু আলাইকুম। দেশ বিদেশর মায়ার ভাই বইন অকল, কিতা খবর, ভালা আছইন নি? জানি এখন ভালা থাকার সময় নায়, কারণ আবারও দেশো বন্যা অর। সিলেট থাকি আমারে অনেকে মেসেজ দিছইন, আমার দেশ থাকি আমার পরিচিত যারা, তারা হকলে কইরা যে, "আপু জানইন নি, আবার উপশহর, শিবগঞ্জ, মীরা বাজার, অতা সাইডেদি আবার পানি উঠি গেছে।" সো মানুষর খুব বাজে অবস্থা আসলে। পানিবন্দী মানুষর কতখান অসহায়, ইটা আমি দেশো থাকতে আমি দেখি আইছি। আমি নিজে ফিল্ডো কাম করছি, আমি জানি একটা মানুষ কতখান অসহায় থাকইন, যে সময় পানি থাকে আর কি, মানুষর বন্যা অই যায় মানুষর ঘরো বাইরে। সো আমি এখন আসলে চাইলেও তো অনেকটা করতে পারতাম না, কারণ একটা রেস্ট্রিক্টেডর মাঝে পড়ি গেছি। তারপরেও হকলর লাগি দোয়া আছে, আর আপনারার লগে আমি সবসময় আছি, থাকমু। যারা অসহায় মানুষ, সহযোগিতার দরকার, ইনশাআল্লাহ আমি আগে যেলাখান হেল্প করছি, ট্রাই করমু এখনো ইলাখান করিয়া যাইতাম। অনেকে আমারে মেসেজ দিছইন যে, "আপু জানইন নি?" বা পিকচার দিছইন, ভিডিওস দিছইন যে কিতা উপশহরর অবস্থা খুবই খারাপ, এরপরে আরো অন্যান্য সাইডর এরিয়ার মানুষর অবস্থা খুবই খারাপ। আসলে তারার লাগি কিছু করণীয়, কিন্তু আমি যদি on the spot থাকতাম, আমি হয়তো বা যাইয়া কিছু করতে পারলাম অনে। প্রিভিয়াস ভিডিওস গুলা দেখছইন আপনারা আমার, আগে মানুষর লাগি কিছু একটা করতাম পারছি। এখন তো আমি বহুত দূরই, এখন চাইলেও তো আমি বাংলাদেশো যাইতাম পারতাম না, গিয়া হেল্প করতে পারতাম না। তবে ঠিক আছে, একান্ত যারা আপনারার মাঝে যদি কেউ মনে করইন একান্ত কেউরে খুব বেশি হেল্পর দরকার, আমার দ্বারা একজনর সহযোগিতা অইবো, আমার ফেসবুক আইডিত মেসেজ করবা। আমি যদি মনে করি আমার, মানে তানরে অবশ্যই দরকার সহযোগিতা করার, আমি আমার তরফ থাকি যতটুকু পারি আমি করমু। কারণ মানুষর বিপদ মানে সারা জীবন থাকে না, আজকে আছে তো কালকে নাই। হয়তো বা আজকে আমার বিপদ অত বেশি নাই, বাট এমনও অইতে পারে যে মানুষটার আজকে বিপদ, ই মানুষর থাকি, এর থাকি বেশি বিপদ আমারও অইতে পারে। এর লাগি আমি সবসময় চাই যে হকলর বিপদর মাঝে আমি সহযোগিতা করার লাগি। এটলিস্ট, জানি আমি সব সমস্যার সমাধান করতাম পারতাম নায়, কিন্তু আমি থুড়া তো আপনারার লগে একটু সামিল অইতাম পারমু। আমার যতটুকু, মানে আমার যতটুকু আর কি আমার ক্ষমতা, যতটুকু আমার সহযোগিতা লাগে আমি অবশ্যই করমু। আর আমার ফেসবুক আইডিত আপনারা মেনশন দিবা বা একান্ত আমি যতটুকু পারি তো অবভিয়াসলি করমু, আর না করার তো কিছু নাই, সমস্যা নাই। আমার কাজিন আছইন, তারা অবশ্যই তারা দেখবা, লুক আফটার করবা যতটুকু পারইন। আমরা তো কইরাম না যে আমার অত বেশি আমি মানুষরে মানে হেল্প করতাম পারমু, কারণ আল্লায় আমার অত ধন দৌলত দিছইন না, বাট যতটুকু দিছইন আলহামদুলিল্লাহ, আমি আমার তরফ থাকি যতটুকু পারি আমি অতটুকু করমু। আর আপনারা আমার লাগি হকলে দোয়া করবা।